ครับผม ผมบ่ได้มาผู้เดียวครับผม รัฐอีสาน มาพร้อมอีกศิลปินอีกท่านหนึ่งนะครับ พี่น้องที่ได้ฟีทริกกันนะครับ ชื่อเพลงคนง่ายๆ ยินดีต้อนรับ ขอเสียงตบมือดังๆ ครับผม อ้ายชายรัฐอีสาน พี่น้องเอ้ย มาขวดแสบดากัน พี่น้องยาวเลยนะครับ มือเสีย สวัสดีคนบ้านเฮาพี่น้องเอ้ย แล้วก็ ขอเสียงคนง่ายๆ นะครับผม มาพี่น้องกระโดดให้มันสุดดางรถไปเฮา เอาให้มันแสบไม่ลืมด่าเลย โดดสูงๆ โดดสูงๆ ขอสูง It's your boy มันมาสิตายนะเขา แต่สุดท้ายก็คือที่ขอตายมาหัวเขาเข้าใจ กระโดดออกไปที่ก็คงต้องตายทั้งเป็น บริโตนเจ้าของแม่พา วันนี้ขอส่งเสียงส่งเสียงมาหน่อยด้วย ในวันนี้ใครออกมาส่งเสียงหน่อยครับผม ใครส่งเสียงดังๆ ขอให้เจอแฟนใหม่เร็วๆ ในค่ำคืนนี้เลย พิเศษสุดสำหรับคนง่ายๆ ครับผม ไปยอมเป็นคนง่ายๆ ปล่อยตัวปล่อยใจง่ายๆ ขอแค่เสียดาย ขอแค่ต้องเจ็บง่ายๆ ไปยอมเป็นคนง่ายๆ ขอไม่สนใจง่ายๆ เจ็บแต่บ่ใจ บ่มีผู้ใดอยากขอ ขอให้สบายสักคน ไปยอมเป็นคนง่าย นะครับ ช่วงนี้เดินทางมาถึงช่วงสุดท้ายนะครับ อีกจักสองผลงานเพลงนะครับผม มันจะสิลาพอกันพี่น้องนะครับ มื้อนี้มีศิลปินรับเกียรตินะครับผม พี่น้องได้มาเชิญอ้ายผมเองนะครับผม เดอะกั๊กนะฮะ ตรงนี้นะครับ กับผลงานเพลงที่มีชื่อว่า คนง่ายๆ ครับ คนง่ายๆ พี่น้อง เล่าเรื่องถึงความเป็นอีหยังอะไรง่ายๆ ย้อนว่ามักเขาง่ายๆ ก็เลยเจ็บง่ายๆ นั่นเองนะครับ ยังไงหลาย ยังไงหลาย มายังไงหลาย ความหมายก็คือ สิมักไผผู้ใดก็ซ่างนะครับ พี่น้อง เบิ่งเขาดีๆ ซะก่อน ว่ามันมีงัวมีควายบ่อยู่เฮือน เฮ้ย บ่แม่น บ่แม่น เออ เอาจังซี่ละกัน พี่กั๊กมีเพลงช้ามาฝากพี่น้องเพิ่นบ่ ร้องเพลงดังๆ แล้วกัน เพลงดังๆ เพลงหยัง เอาสำหรับคนที่อกหักมา เวลาอกหัก อกหัก จะรู้สึกว่าอกหัก อกหัก โอเค อกหัก เวลาอกหักมาก็จะรู้สึกว่าสภาวะในหัวใจมันจะไม่เท่าไหร่ มันตื้นตันอกตันใจ มันรับบ่ได้ รับบ่ได้ สิร้องเพลงหยังให้พ่อแม่พี่น้องชาวอุดร เดี๋ยวๆ ก่อนที่ถาม ครับ ไอ้กั๊กเป็นคนบ้านไสนี่ คนอำเภอน้ำโสมครับ ไส อยู่ไส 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 เอาคนพี่ตลอดตัว คนอุดร เด็กเทคนิคอุดรเก่า เอาห้าครัว เอาพี่น้องตบมือต้อนรับพี่น้องอุดรนะ เพลงหยังสิร้องต่อไปนี่ ร้องเพลงของออยแสงสินแล้วกัน เอาจัดไปพี่น้อง ให้เดียวกันครับผม ใครโสดบ้าง อยากฟังเสียงดังๆ ครับผม เริ่มอาการบ่ดี ความที่หัวใจบ่เต้น คาดการณ์ความน่าจะเป็น ที่เห็นคือเธอบ่แคร์ บ่ได้มีอาการแทรกซ้อน บ่มีแม้ฮอยบาดแผล แต่เป็นหยังคือเจ็บแท้ คือจั่งสิตาย อ้าว คนโสดจ้า สมองเบลอ ดังๆ น่ารักที่สุดในโลก เข้ากัน ว่าโดนชะตา บ่นานก็คงสิ้นใจ สิมีชีวิตต่อไปแบบใด คงขาดใจ เมื่อบ่มีเธอ จักสิอยู่จั่งใด ชีวิตอ้ายจั่งสิรอด สายใจเดียวเฝ้าทอ รอตอนที่ว่าพบกัน เจ้าสิไปกับเขา ผู้มีความฮักสิพัง แต่เป็นหยังบ่อยู่โตกัน สั่งกันแท้บ่ คนโสด คนโสดเด้อ อ้าว เอาไปเลย มาเถอะ เดี๋ยว เข้าทางหัวใจว่าบ่ลงต่อตาย ว่านานก็คงสิ้นใจ สิมีชีวิตต่อไปแบบใด คงขาดใจ เมื่อบ่มีเธอ อันนี้ เสียงปรบมือให้กับมือกีตาร์โซโล่ของผมครับผม อาร์มี่ฮะ ขอบคุณพ่อแม่พี่น้องหลายๆ ครับผม สมองเบลอ เสียงมา อาการ อ่ะ ก็เข้าขั้นหัวใจวาย บ่โดนก็ตาย ว่านานก็คงสิ้นใจ สิมีชีวิตต่อไปแบบใด คงขาดใจ เมื่อบ่มีเธอ ใครปรบมือขอให้เจอแฟนใหม่เด้อ อย่าไปตามหามันแฟนเก่า ลืมๆ มันไป อย่าไปส่องเฟซบุ๊กมัน แจกไลน์ แจกไอ้นู่นไอ้นี่ไปค่ำคืนนี้ ขอบคุณแรปอีสานครับ สุดท้ายแล้ว ว่าที่ไหนเฮ้า อาวุธข่อยเฮีย อิหยัง นี่ APM ก็มาแล้ว อิหยัง อยากมาสัมภาษณ์หน่อยนิดนึง ก่อนที่จะ เฮ้ย เฮ้ย เอาจริงอ่ะ กูแจกก่อน เอาจริงอ่ะ ให้ตายสิ เดี๋ยวที่หนึ่งแล้วล่ะ อันนี้คือพี่ชายผมนะครับ เป็นพี่ชายที่สุดที่รักมากเลยนะครับ ร่วมทุกข์ร่วมสุขกันมาตั้งแต่หลายปีนะครับผม ก็เลยมีโอกาสมาทำเพลงกันกับพี่กั๊กนะฮะ ก็คือชื่อเพลงผลงานเพลงง่ายๆนั่นเองนะครับ ใครที่ติดตามแรปอีสาน ผู้ใดพี่น้อง ผู้ใดแรป ฮู้จักแรปอีสานเลยพี่น้อง แล้วผู้กราบแล้ว พี่น้องครับ ขออย่างเดียวพี่น้อง เขากดเบิ่งยูทูบนะครับ บ่ขอหยังหลายพี่น้อง ขออย่างเดียวพี่น้อง กดติดตาม นี่ส่ำนั่นล่ะ บ่มีหยังพี่น้อง อยากขอพี่น้องแค่นั้นนะครับเนาะ หนึ่งไลค์ หนึ่งกำลังใจนะครับผม พี่น้อง แล้วก็กับแรปอีสานเคยฟีทเพลง ผลงานเพลงกันนะครับ ง่ายๆ พี่น้องเข้าไปฟังได้ในยูทูบ อ่ะ เอาตรงๆเลยพี่กั๊ก มีหยังอยากสิบอกคนบ้านเจ้าของบ่ อยากสิฝากคนบ้านเฮา คนอุดรครับ วันนี้ก็เป็นเวทีครั้งแรก ตั้งแต่เรียนจบมาพุ้นล่ะ บ่ได้ขึ้น เจ้าเรียนอยู่ไส เรียนอยู่เทคนิคอุดรครับ เทคนิคอุดร มันอยู่หม่องไหน เทคนิคอุดร นี่อยู่ไกลครับ ผมจบช่างกลโรงงานครับ ช่างกลโรงงานอีก 5 ขวบ โอ้ย ฝากเพลงคนง่ายๆแน่ ครับผม ฝากเพลงคนง่ายๆ ฟีเจอริ่งกับแรปอีสานน้องปั๊บ ครับ ครับผม มีโอกาสดี ๆ อ่ะ แล้วก็มีอันผู้ยืนอยู่เสื้อดำๆ น่ะ ก็สเตทเมนต์เขาเนี่ยนะ ผู้ใดล่ะ นะครับ อ๋อ แล้วผู้ใดน่ะ ต่อมาพี่เท่งครับผม พี่น้อง ทีมงาน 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 แล้วก็ก่อสร้างอุดร ผมบอกตรงๆเลยพี่น้อง ครับ ชาวอุดรนะครับพี่น้อง เฮาบ่สนับสนุนผู้บ้านเดียวกัน เฮาสิไปสนับสนุนผู้ใด แม่นบ่ แน่นอนครับ นะครับผมพี่น้อง ฝากผลงานเพลงของเดอะกั๊กนะครับเนาะ เพลงง่ายนะครับ คนง่ายๆนะครับ คนง่ายๆ แล้วก็แรปอีสานนะครับ ไผก็ได้พี่น้อง ครับ ตอนนี้เฮาเดินทางมาถึงช่วงสุดท้ายของวงแรปอีสานแล้วนะครับผมพี่น้อง ตอนนี้ดีใจมากเลยนะครับพี่น้องที่ยังอยู่ร่วมกันอยู่ตรงนี้นะครับ พี่น้องตบมือดังๆ ให้เมืองอุดรเฮาพี่น้อง สุดยอดมาก สุดยอดมาก น่ารักมากที่สุดในโลก เดี๋ยวเฮาไปเจอกันในยูทูบพี่น้อง ครับ ผม ยูทูบ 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 จะมันอยู่อย่างหลัง แต่วันนี้ดีใจอะไร แต่มีเซอร์ไพรส์นะครับผม แรปอีสานกับเดอะกั๊ก เดี๋ยวมีผลงานเพลงใหม่ออกมาอีกแน่นอน เร็วๆนี้ นะครับ เร็วๆนี้ เดี๋ยวเจอกันนะครับ ครับ อ่ะ เว้าหยังแน่ก่อนสิไป ก็ฝากพ่อแม่พี่น้องบ้านเฮาครับ คนอุดรนำกันครับผม ก็อย่าลืมฝากติดตามผลงานเพลง คนง่ายๆครับ พิมพ์เข้าไปเลย เดอะกั๊กครับ คนง่ายๆนะครับ ตบมือหน่อยแม่สู ขอบคุณพี่กั๊กครับผม ขอบคุณพี่น้องบ้านเฮาครับ เดี๋ยวผม ขอบคุณมากครับผม ขอบคุณแรปอีสานด้วย ครับ โอ้ย กอดกูปานนี่สี่ดากูรอด ไปเข้าไป ตบมือพี่กั๊ก เดอะกั๊กนะครับผม ขอบคุณมากครับ โอเค เอาละไอ้แรปอีสานขายบ่